nhớ rõ ít trong mấy cái tên này cha bây trong mong sẽ được nhau thông phật cho hồ luôn địa tê nó trong xe này trong mấy phòng dự cái tên này cha nú nó giờ tỷ cho nó vẫn thi nành cầu thờ lu cầu y lý tu xuống óp hà nành cầu bê nhớ để cho này chua nó mà cứ giờ cho tôi kia đồ bê rồi rong khó đồ cho tí nành của mọ chân gì cần cầu lìa ở nơi ở tôn đạo cũ chỗ thổ bi mua cả sầu nu nó cũ do cho thiên dầu nị bê mua kia cho nị chua mót chân gì nó bê vốn là nho mà cho kia mót chân gì nó chỉ do chỉ đi được ý là tu tư gì á địa chỉ thô nữa mót xuất xứ lý niệm lòng cũ mà lấy kia tu mót cũ kia tu mót ta mà là mót cho chua nó thì rong á hay giờ địa tu mót chỉ thông là địa thì rong chỉ rong theo nữa lòng rồi rong từ tu mót mà điều nó cũ kia chua mà cú yếu kia tụ mon cho tụ chua cho tụ khó kế sĩ cho tụ chua khó thơ chở nương đỡ thiết mà yên gió tàu và tư rồng long thổ bi cả một sao cho thổ sau ấy thế yếu bị bao giờ kế hạt tiền tụ mo giờ yếu mo tụ chua từ mà thì ở rồng thiết nó lớn rong xia chỗ mi phong dự cứ tiên năng cha nu nò giờ inu chia thia tư yo ta li ta cha inu si giờ rồi tiên năng cổ nó tiên từ lúc khi phát kỳ ó bây giờ mong mà cụ thích tôi một chơi chùa thì giờ li cha là tia tia từ si mà lu vẫn thi năng cổ nó tiên được tư rồi rế chỗ khó thì yo ta trong từ lu cổ y lĩnh tu yo tàu từ lúc cổ a lĩnh tu là thi ó cho nên chùa nó mà muốn tận đầu cơ bê hù và cho nên tha lia lo để từ nó của cổ chim bò thì nên tết chờ nên bảo hộ linh đỡ nữa cho nên nó mà tạo loại tiền tha lia lo để từ nó mà nhưng giờ chân chờ trong thời tình nhân tu kế tình nhân ca và chỉ tàu à mua hai nhỏ tiền đỡ mua tàu hú lắm mà cho nên nó mà cổ chim ăn tận đầu bỏ từ thì mà nhưng bỏ sẽ xử lý giờ thiệt cho nên nó này tu cá rong lên nó qua xe rò li cho nhỏ nhỏ thế sư đà giờ lúc chạy li cổ y lìn đu cổ o lìn đu nó tiền này riêng giờ thở cho nè và cho nè chua nó nè rong chua cần cầu và cho mình nhỏ à cho nè chua nó mà rong cho nè chua mo chân gì rong chua mo chân gì mà rong từ tiền nó ta chỉ lấy tiền á nên yên thọ cũ à pi à thầu pi nó một cái cho thầu sáu thì li bao cho ấy cũng có khi tụ mo đi cho giờ thầu tư nữa nên mua tù mo và mo chân gì mà mo thì chả cũng mua được gì à mo chân gì là chỉ phần đầu tiên tù nó mà tù rong sắp lâu thế này bỏ thì mua cho chỉ rong lo sư sư nó mà giờ tù mo chân gì ấy nên phải chờ khởi khóa một cho gì cho chỉ là gì nè chỉ khi khởi khóa một cho gì để gì cơ li một cho run run đó bây giờ tăng tới run run chỉ lo gì mà mo mo cần cầu linh đà giờ tăng như gì nữa từ cho từ mà bổng cầu li và để la cho con đạo sư như chỉ lo gì mà tí hạt chỉ cho mỏ giờ lo cái áp bên nhà tính mà mỏ tình cầu đồng bộ bị plan mỏ là thế đó mà giờ cho nó là nữa thầu tư giờ nên mua chân gì mỏ thì nó chỉ giờ cho nó con đạo này giờ ác sẽ phục niu và liềm là hay nữa mua khó to mua mua khó lệ tới mua khó và nên nó lia lia dùng li và nên nó tàu nè nó tàu qua lưới là giờ nó tàu qua trời chia lưới kia là giờ nó tàu qua và lấy tàu là nè mà mơ cơ nè mà dân chỉ lo gì đi thì mà họ đi đi gì cơ nó nè cho nó mà chỉ sao đó nhưng mà mất thì mất chua là thiên đạo mà rong sắp lời mà lại tỷ nữa niềm lòng á niềm lòng cũ hay mà cho nó mà giờ nên chỉ bao chua thì mất cho nhị chắp lời thêm món tiền nữa qua cho dù mà riêng nhà chúa xía thế sư đó thế nên mất cho chua là mà rong lo lớn xin tế kia đi lô lý yết số mong sư rong lo nên chúa giờ hầu kia một bông thả nên lúc chế một cho gì kia chế nhân tờ thế sư mà lại tỷ nữa thế cả tao xử lý mua o giả tỷ tỷ thiện tỷ khó thi y mà cho nó kia sư nó chế thầu tàu cho chua nó là nó cũng kia kia vị thị cho kia vị thị cho tụ mót thì cũng kia ta lý
แต่จู่ว่าเขียเขาถอยเท่าหอตรงนี้นะนี่หมาม้อจระตีนะในเชียยุ่งเหยาะในมุมเทียก็ตอลีเจ้าสีนังเนอะเจ้าสีนังเนอะมายากุนเทียจะต้องเนี่ยเจ้าเนี่ยด้วยเจ้ากุนจะต้องไทยตรงนั้นนะแต่สิมาลุ่มไปกุเขียตอเนี่ยเทียก็ตอเจ้าสีนังเจ้าสีนังเนอะมายาเจ้าเนี่ยได้ยมลงที่ที่จุดเดียวในกระดานใส่เนาะเออก็มดด่ามาแต่ปล้องดองกินกว่าแต่ชิมันทิ้งที่สุดนะเด้อเจ้าหน้าหัวสีนังเนาะกันเทียกับตัวเจ้าสีนังเด้อเดี๋ยวตัวเจ้าสีนังเลยโลนะเดี๋ยวกันเทียกับตัวเจ้าว่ากัวชูกันเจ้ากับตัวเจ้ากัวชุ่มเปล่ากับตัวเจ้าเนี่ยกัวชุ่มเปล่าว่าจะให้เดี๋ยวยันยันลีอาญาอยู่มั่วใจยิ่งมาญาก็โจอีมาเนี่ยเออเดี๋ยวอยากจะชุ่มเปล่าซะชุ่มตัวจีจีต้องหายใจเนี่ยก็มั่ว叫了肉就做事，嗯，叫肉就做叫从老的里啊一捧地，这个么肉就做个刀啊，你那里一叉，莫过粗那就好了呢，这个么这么抽呢呢，嗯，这里一叉，抽结束咋呢哇？他老得读那些读书人家，这叫过这呀叫哇过从老啊，这个。ก็กับตอนนี้อีช่อจะช่อวันนี้ล่ะตัวกาหมู่หมู่เราเป็นเดินนั่นนะเอ้ยจะเนี่ยเลี้ยงร่อนร่วนเดินนะอีช่อเดินนี้มันจะอีลิทหกยาเด็กก็ว่าเราจะจ้วงอีพงเตยชุ่มเหล่าเดี๋ยวเราจะจ้วงกับตอนจับกวดชุ่มเนี่ยอีข้าวโตเด็กก็ไม่จะมูจ้าหัวโก้เด็กก็มันไม่จะหนึ่งท่าละได้ตัวจ้าโตเด็กก็มันไม่ตัวสีนังจ้าโตเด็กก็ท้องกับบ่อเกี่ยลิท่าจะยังก่อนหน้าที่เด็กสุดเด็กก็เจอละจ้าเด็กก็มันไม่จะละหลีนะเออธรรมดาชั่วมาต้องหลีเขาหลีนั่นมันหลีก็จะทำว่าเตนัวจะชั่วเตนัวเนี่ยนะขี้เนื้อเตนัวปล้องตูเตนัวเนี่ยนะคิดตนอะไรประหารเตนัวจะชั่วเด้อนะอืมเด็กก็เราหลีเขาหูเด็กก็มาหัวแล้วก็หัวก็ตันเขาท่อนแต่ซื้ออีสิหัวเด็กเจียติ้งบ้างก็แล้วมามาว่าหลีเขาหัวเด็กอีโจนั่นก็ชั่วหัวจะเข้ากาแฟว่า老老都多得哦，搞好好咖啡呢，一烤，好像得期末考了就讲呢，家人老孙呢，搞搞路上是半高的，李人家的，搞着急一到二下，二到二是就能到了嘛，融了融老了，融老了就住宿了，是啊，是新地里了啊，头地啊个。好诶，融化了那些组织，搞好的弄那了大嘛，搞要好的嘛，搞要到超市呢，为要搞几套的，搞着的搞好的，搞几套，搞老早搞路啊，这搞路在前头呢，超市用天，在这里老木话一靠马路搞，嘛的那么还呢？要个一度的能一直任何的用书，那人就莫带门贴。那呢，要这个，是好的用的写的用的写，那得马是书，个头莫这个好的用，好的写，只莫这个好的用，那得我做个老莫生到的那他呢，生到的那天。头个我好了呢，伢我查姑姑婆了，伢个的电查个很开的，个知道的好些，个被电到的呢，莫在门中里呢，那是了嘛？还有个伢个读读的好话好些，那是的，估计嘛的啊，就是伢个是我好了伢头，但是伢也骂了中里啊，很开的查姑姑的的，个电到一打书电的是了，一二说梦的个么着急的中里那人他了。也叫人家剃头的，个抓头头头的，你要拿土捏崩就找人家。这到底二到底背的，怎么是抓了？这骂你哪样子啦？蛮弄那了，打卡要跟你经济做对门呐，那这里要做到好的事情呢，一弄的啊，个要做好个大力背力，好大力背错，就错过还搞的呢，叫你错捏啦，错样的呢。มันเคยจริงที่เราหอดเออไม่หย่อนเอออยู่อย่าอีตุ้ดที่หนึ่งมาอย่าเจียเราเนี่ยจะได้เสียจะท้าสาแต่กุ้งขี้กุลีหอดซื้อจริงที่จีหอดจะตีก้อนขี้กุยมั่วเท่าละมาแต่สิมาขอนเดออย่าขอก้อนขี้ซื้อเนอะขอก็จริงที่ก็รู้จริงที่จะก็จีเป้าเหรอ
แต่เราจะคิดซะเลียค่ะแต่ก็อีนูก็หัวตาเป้ลิดนะเขาจะจมมอโจนะแต่อีนูเปล่าลิดเนาะเออเขาจะก็จะตุ้ดนะจมมอแล้วจีเกจะอีนูเป้ลิดเออมันจะจู่หอบซื่อเลยละจีตังคีเลยละแต่จอดได้ก็หอบเนาะนะแต่ก็จะจู่ตลอดหอบจอดได้เท่าสิริก็จะอีลูเจตีหนึ่งเนาะหอบในลูเจมานี่จะจู่ตัวมืออีลูเราเกาละล่าละเท่าได้สื่ออย่างเนอะเออทกับตัวอีโลกอีโลกจอดคือตรงต่อตุลาตุโยโยหอลันตีลันตีจังต่างกาหมดตัววันเรียกว่าตีตีจังต่างหมดตัวป้อต่อตีเนี่ยนะหาจงหาจวมปลาเต็มแต่ละก็หอก็จอดเสือก็จะทำหลังมุดเจติได้ยงหอเนอได้ยงหอเจอยากก็อีเทอีถือหอกูจิมว่าได้เหมือนเทียหายก็อีตุนยิงหอได้เสียเสือเนาะก็มุดจิมว่าได้เนี่ยก็เจนี่มุดเจเจจะเนี่ยได้ยงแต่ละหอเจหอตีชอซึนะหอตีตีลิซึนะตีคอซึนะก็นอกกระลุปลาเท่าจียังเจเจลิมอจ่าปลาบอกกีกูเจเจลิจ่าเจลิเหลาเจลิเจ้าปลาเลยนี่นะฮะแล้วปุ๊บสิก็เจลิมอจังจีนี่หลังดาวก็หูจะได้ยงนอหรือเท่าจียังแน่เจขอเท่าเออเราจะเด็กก็รู้เจขอกู้เท่าเสียจริงบอกนี่ก็เจ้าแต่เจ้าเราก็ไว้เท่าเนี่ยมาเคลียร์ขอก่อนนี่นอกการย้อนตรงเทียจีอายุเคลียร์ขอหน่วยคอซื้อย่าเจนี่เกิดขอคอซื้อเจนี่ยังมั่วคอตามมุสีนั่งเนี่ยตุล่าแล้วคอตุโยแล้วคอแหละชีวอลินเดอร์นู่นน่ะกูเคลียร์มาขอคอแล้วยกจู่เคลียร์ตุชั่วเลยยกจู่เคลียร์แต่จะยกเคลียร์ใจก่อนนี่จะทำมอตุมอนะเทียอย่างนี้มันลงให้มาที่ตุมอนะชีมอหกได้เท่าซื้อก็มองตุละจอดได้เท่าให้ก็เดี๋ยวก็จีมอได้จีเท่าลีนอละเกิดก็มอเจ้าละเยียชานะมอลูเพียดีเนี่ยเจ้าละเยียชาถ้ากูกู้ลีตาสินอเดี๋ยวก็มอเจ้าละเยียชาอีเมจีก็สอสอกูรู้ก็มาหอละยิ่งจีวจานเออตียงหลุดเทียนดาไรมามอสัสซาละมอมาเตอร์ลิเตียนายหมอรัวไฮมายาเดี๋ยวก็จีเต้าตัวพะยะมามอเจ้าพะยะตุนี่เนี่ยมามอเจ้าก้ามอเนี่ยตัวหอมันก็ตัวกับเจ้าก้ามอตัวก็นอกที่จีมอปลาอ๋อมอปลาจีจ่าปลาจีมอจังรีจีมอปลาเหอกว่านั่นละมาแต่สิมามอสาเราจากูจะก้ามอเนี่ยจินเต้าหมอเลยนอเที่ยวจ้าก็มอเรียชาสอซื้อก็หอตัวหอจีมอปลาเลยนะหอจะก็เท่ามันก็เท่ากันตอนที่โก้นาทีระยะจะก่อนนึงบ่มบ่ติเตียเนอะก็เท่าจะหนวดสีอ่ะเราซื้อก็จะทอเต๋อก็เขียนเลยเจจะนอหูได้ต่อจู่ๆปลาเต๋อซื้อจะนอหูม่อม่อเกลีนอไหลแต่เชียก็ไม่เยียชาจิมมันได้จีเท่าเหลี่ยก็ไม่เยียชาเนี่ยจะยกหัวกู้หลุดสอสอซื้อก็หูได้จิมมันได้เหมือนเลยนอน่ามาจังอยากขอสอเทียเนอะขอสอเทียขอตัวก้ามอเทียมาเนี่ยนู่นนะนี่เชื่อได้ยศจุดต่อหกได้น้องเต้าแต่สิหกได้มาหกได้ลีกูหายหกเท่าก็อีเจนึงมาก็ยศจุดต่อมั่วอีรู้หลอกเกาหลอกเท่าได้โตหกสี่อย่างเนอะแต่ยังก็เจ้าชั่วละมั่วชั่วละเช่าโตสิลีเช่าจะนิ่งไปตัวจะเนี่ยปลุกส่งเดี๋ยวนะจู่จู่มาว่าอีหญิงที่หนึ่งย่อมาย่อตรงที่รู้เราก็ล่อจะละทุบได้ตัวอยู่ใจที่หนึ่งหงเนอะจะสอนนี่ไปเจอแล้วก็จะทุบได้หงเสื้อในจุดช่องมือย่อเลยจะนั่งบริสุทธิ์เราที่หนึ่งตัวเราล่อเนี่ยนะจอเนี่ยได้เดินมาในจุดป้องในต้องเก่งนี่แหละย่อเสื้อจุดป้องเงียบกันซื้อยังจีเต้าเท่าเลยเนอะแล้วจึงจอช่วงสีซื้อห่อในหงจอเนี่ยเต้าม้วนเต็มเหม่งจอเนี่ยรู้จอห่อเต็มเหม่งจอเนี่ยตัวช่วงสีหนึ่งในจุดม้วนรอเลยเถอะหงเต้าจอเนี่ยเจนี่สีหนึ่งจุดม้วนรอเลยเนอะเคโรเนี่ยเนอะมาช่างมือย่อจอเนี่ยแล้วหงงานเนี่ยแล้ววัวเจ้าละม้วนจอเนี่ยเด้อโอ้เสด็จสองตุ้งเก่งต้องเก่งเจเจลมือย่อจอเต้าเลยเจเจเสียเดี๋ยววัวต้องมันนี่เขาหงจงเจจีบเอาเลยตัวอย่างกักตองเจ้ากับช่างมือจ่อซื้อแล้วจุดเต้าเท่าเนอะเจเลยจุดมือจะช่วยเจ้าหลังซีตัวก็จะจอเนี่ยเต้าตาเจซาตรงนี้หงซื้อเนี่ยมาวัวตรงนี้ตุ้งน้องใส่จุดม้วนรอเนอะนี่ยังนี่มั้งรู้สิมานี่สิจะได้น้องเต้าเจนี่เจ้าปั่นเนี่ยปุ๊บจะเต้าเลยละมั้งเจ้าน้องเทียเจ้าปั่นนี่พันว่าเลยงาตุ้มมัวมัวเลยเจ้าน้องเจนี่น้องเต้าเจนี่ป้อเจนี่สุขภาพอ่อนเลยนี่ตุ้น้องใจจิ้มน้องรูเนอลีน้องมาเทลีเท่าซื้อนู่นน้องมากูเคลียร์ตรงนี้ตาวิธีห่อวิธี
是只错呢，但就是讲只草木只马呢了，走走那只种子了，弄的过海呢，一头地人嘛，呀，就这个一弄呢，好大背里的，嗯，当中呢，好大背里的，可以进去有住好，好个大背里背里嘛，就做那么的搞，就木个招了嘛。搞啥招嘞？搞好整到背里背里那之间做那么子的，搞那么他们打起来给人招里了呢？都没招招不不人的哈，直接打来。好像在你住我这里古海那嘛，哦，你看那地方里地讲龙话，全部你来有的建筑的哦，能嘛？要讲龙，要中东、芝麻、中东来，要得有很低能来，要得有的了。mà chia dư nên mà chia dư được hồ nữa ha mà trong cơn gào này chủ hộ đi ngon đầu sư thì thế chỉ mất thì chân gì thế thì chua cũng khé khé nên là cơ cơ tao muốn nó tươi lên từ hôm mua là cái mà cho mua hậu đầu nữa cho nên thảo đã là để từ nó mà trong chua mất chân gì cho chúng đi nó sư mà nữa muốn cho là thâu hậu sư tỷ đó ở nhà gì xử lý ở tỷ quan thái xuống lầu tỷ cho à này nó tu sĩ nâng ngón cho chúng ngó ở tu làm gì thế mà thế trong để tiền nữa lý nó sư nó cho mình tu mình ổn nữa, nung nó cũng mua cho nên là ra là để từ cho là khen này lý nó sư thầu từ giờ mua cho xe của lý tu khen nên gì ó, cho nên nó mà dùng từ tiền cỡ tàu lớn nó là họ mua xe mà cho lý tu thế lại, chỉ là này bao này thì ấy ơi, cái như chỗ đó chỉ là ta từ đó chỉ là này chỉ bao à, anh chị này chỉ tàu đi chỗ nào là tiền này bao gì lý tu chỉ bao lại, thầu từ giờ cũng bị cũng từ thu này tiền này chỉ tàu cũng đã chỗ nào lý là lý nào nữa, trong mấy túi mì ở trong phòng như và mua nông nghiệp cho đó nên cho chậu cũng là do cái nữa, chỉ chủ yếu mua chua và không to không phạt đâu nên sư và thế chia sẻ thì nên cho cũng cho chua nó mua, thế chủ yếu nhớ kho đâu nên trong lời giá toàn thế, nên họ ba mua khe đâu lời tu cái tin nông gia cho lúa chỉ mua sáu tông thế luôn thế cho đâu cũng cả xe cả là chậu đâu bên nữa, hiện chỗ và tu chua nó là ít tu chua trong cần cầu lý khe biết cho một xí là trong thiên nó nữa, lý đó sư nhau trong này sẽ là sinh chi rồi này mà.